เงินจากคลิปตลกเดือนนี้เลยพี่น้องเด้อ แม่น สบายดีพี่น้อง มื้อนี้ก็สิมาเว้าเรื่องดราม่าหลายเนาะ ช่วงนี้เจอดราม่าหนักขนาด เรื่องเฮ็ดคลิปตลกนี่แหละ บางคนก็เบิ่งเฮาแล้วก็อินแล้วก็ลาเฮาแท้แล้วว่า หลายคนก็ถามเข้ามาว่า เฮ็ดคลิปตลกนี่บ่อยากอายคนอีหลีบ่ บ่ย้านเวลาเมือบ้านน่ะ พ่อแม่รับได้อยู่บ่ บ่อยากอายบ่ พ่อแม่สองคนหมู่เฮานี่เข้าใจหมู่เฮาดีเนาะพี่น้องเนาะ มีอิหยังเกิดอิหยังขึ้นน่ะ พ่อแม่ให้กำลังใจตลอด แล้วก็อีกอย่างหนึ่งเด้อพี่น้องเด้อ เฮ็ดคลิปตลกนี่เฮ็ดให้เฮามีเงิน มีกินมีใช้เนาะพี่น้องเนาะ นี่ก็เดือนนี้ออกแล้วเด้อ เงินเดือนนี้ออกแล้วนี่พี่น้อง ไล่ประมาณนี้เด้อ เงินเดือนนี้ เงินจากคลิปตลกเดือนนี้เลยพี่น้องเด้อ แม่น เดือนนี้ไล่บ่หลาย แต่ว่าก็พอได้กินอยู่พี่น้อง จักหมื่นเฮ้ย 70,000 70,000 กว่านี่แหละพี่น้อง อันนี้ก็บ่ได้มาอวดมาอ้าง แม่น บ่ได้มาอวดมาอ้าง อันนี้ แต่มาเป็นแรงบันดาลใจให้ทุกคน แม่น ให้หลายๆ คนที่ยังบ่ผ่าน ที่กำลังอยากสร้างเกี่ยวกับการสร้างรายได้ทาง แม่น เฟซบุ๊กพี่น้อง ว่ามันได้จริงดีพี่น้องเด้อ แม่น เฟซบุ๊กนี่นะ การออนไลน์นี่พี่น้อง การเข้าสู่ออนไลน์นี่ ถ้าเฮาเฮ็ดหลิ้นก็ได้หลิ้น ถ้าเฮาเฮ็ดอีหลีก็ได้ ก็ได้อีหลีพี่น้อง แม่น ก็จั่งใดก็ขอฝากเป็นกำลังใจพี่ๆ ทุกคนที่ยังบ่ผ่าน ตอนนี้กำลังสู้ แล้วก็ยังแบบหล่อๆ ถอยๆ เนาะ สู้อย่างเดียวพี่น้อง บ่มีอิหยังเหนือความพยายามเฮาหรอก แม่น สู้อย่างเดียวเด้อพี่น้องเด้อ มื้อนี้ก็มาบอกไปส่ำนี้แหละเด้อพี่น้อง บ๊ายบาย แรงบันดาลใจ สู้ๆ เด้อทุกคน สู้ๆ